มื้อนี้อ้อยตั้งทีมงานบ่พากันนั่งจักคน ก็เลยได้ไอติมนี่ล่ะจ้า มาล่อให้ทีมงานนั่งพักแหน่จักหน่อย บ่พากันนั่งพักจักคน อ้อยยาวอยู่จ้า แต่ว่าอ้อยบ่ล้มเนาะ พากันฟันเอาว่าซั่นจ้า มือฟัน มีแต่ผู้ฟันเก่งๆ ก็เลยเอาไอติมมาล่อนี่ล่ะจ้า พอได้นั่งพัก พอได้เซาเมื่อย บ่พากันเซาเมื่อยหลายก็ได้ เบิ่งอ้อยดูจ้า มีแต่ลำยาวๆ ใหญ่ๆ ทั้งนั้นเลย แต่ว่าทีมงานบ่พากันพักจักคน เพิ่นก็ฟ้าวเนาะ อ้อยมันงาม อ้อยมันตัดง่าย ก็เลยบ่พากันนั่งพักจักคน ได้ไอติมมาล่อนั่งก็สินั่งแหน่จักหน่อยอยู่ล่ะจ้ะ ถ้าบ่นั่งไอติมก็สิละลายเนาะ ต้องนั่งพักนั่งกินแหน่จักหน่อย เห็นทีมงานของเฮายิ้มได้ ยังหัวได้ แสดงว่ายังมีความสุขกันอยู่ ยังบ่เมื่อยเท่าใด ก็ดีใจนำเพิ่นเนาะ เห็นเพิ่นยิ้มได้ก็ได้ ทีมงานของเฮาเป็นทีมงานคุณภาพ ตัดคักตัดแหน่ มีแต่มือฟันเก่งๆ จ้า เพิ่นก็ดีๆ เนาะ บ่มีเพิ่นเฮาก็เฮ็ด คอยซ่อยเหลือเฮาแบบนี้ล่ะจ้ะ สิ่งเล็กๆ ที่สาวจันมอบให้เพิ่น เพิ่นก็ดีใจ เฮาเห็นทีมงานดีใจ เห็นทีมงานยิ้มได้ เฮาก็มีความสุขกันแล้วจ้า